네, 인사드리겠습니다. เรามาทักทายกันก่อนนะคะ 네, 안녕하세요. สวัสดีค่ะ 오늘 보니까 온통 꽃밭이네요. ก็พอดูวันนี้นะคะ ก็ทุกคนใส่เสื้อลายดอกหมดเลยค่ะ 이제 그 송크란이 가까이 다가오면서 모두 다 이렇게 송크란 준비로 옷을 꽃 옷으로 입은 것 같습니다. ก็เพราะว่าใกล้ถึงช่วงเทศกาลสงกรานต์แล้วใช่ไหมคะทุกคนก็เตรียมตัวด้วยการสวมเสื้อลายดอกค่ะ 우리가 이렇게 명절이 다가오면 그 명절을 기억하는 것처럼 우리가 하나님의 말씀을 들을 시간, 우리가 토요일 또 일요일 그때는 말씀을 들을 수 있는 준비도 잘 하면 좋겠다라고 생각이 됩니다. ทำให้คิดว่าในการที่เราเตรียมตัวเป็นอย่างดีในตอนที่ใกล้จะถึงเทศกาลนะคะ ก็อยากให้เรานะคะ เตรียมตัวสำหรับที่จะฟังพระวจนะของพระเจ้าในวันเสาร์อาทิตย์ด้วยค่ะ 우리가 그런 마음으로 모일 때요, 하나님께서 우리의 모습을 정말 꽃밭처럼 그 꽃처럼 아름답게 보시고 또 향기롭게 보시지 않을까 싶습니다. ถ้าเราเตรียมตัวเป็นอย่างดีในการที่จะฟังพระวจนะของพระเจ้าอะค่ะ พระเจ้าทรงมองมานะคะ ก็จะมองว่าเราเป็นสวยเปรียบเสมือนดอกไม้ค่ะ 네, 함께 기도하겠습니다. อธิษฐานร่วมกันค่ะ 우주 만물을 창조하시고 우리를 죄악 가운데 구원하여 주신 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงช่วยเราให้รอดและเป็นผู้สร้างจักรวาลทั้งปวง 저희를 죄악 가운데 구원하여 주신 것도 너무나 감사한데 저희를 주님의 몸된 교회 가운데 두시고 저희를 보호하여 주시고 인도하여 주시는 그 크신 사랑을 인하여 감사드립니다. ขอบคุณพระเจ้าที่ทรงช่วยเราให้รอดจากบาปและยังทรงนำให้เรามาอยู่ในคริสตจักรซึ่งเป็นพระกายของพระองค์ด้วยความรักและพระคุณ 하나님의 자녀된 우리가 더욱 예수님을 닮아 거룩한 삶을 살아가기를 원합니다. เราอยากที่จะมีชีวิตที่เหมือนกับพระเยซูมากยิ่งขึ้น 선포되는 말씀을 통해서 우리의 모습을 변화시켜 주시고 말씀을 통해서 우리가 주님을 더욱더 닮아갈 수 있도록 도와주시옵소서. ขอพระเจ้าทรงช่วยให้ชีวิตของเราเหมือนกับพระเยซูมากยิ่งขึ้น ผ่านการประกาศพระวจนะของพระองค์ด้วยเถิด 오늘 이 시간 온전히 하나님께 맡겨드립니다. ในช่วงเวลานี้ขอฝากไว้กับพระเจ้า 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. เราอธิษฐานในนามองค์พระเยซูคริสต์ผู้ทรงรักเรา อาเมน 아멘. 네, 함께 성경 보겠습니다. เราจะเปิดดูพระคัมภีร์นะคะ 네, 신명기 1장 2절 말씀입니다. เฉลยธรรมบัญญัติบทที่1ข้อที่2ค่ะ 신명기 1장 2절 말씀입니다. เฉลยธรรมบัญญัติบทที่1ข้อที่2ค่ะ 같이 읽겠습니다. เราจะอ่านด้วยกันนะคะหนทางจากโฮเลบตามแนวเขาเซอีจนถึงคาเดตบาราเนียนั้นเป็นระยะทาง11วัน 이 호렙산에서 세일산을 지나 가데스 바네아에까지 10하루길이었더라. 우리는 지난 시간 이 모세 오경 그 오경 중에서도 모세의 유언과도 같은 신명기를 배웠습니다. เมื่อครั้งที่แล้วนะคะ เราได้ศึกษาผ่านทางหนังสือเฉลยธรรมบัญญัติ ซึ่งเป็นหนึ่งในพระคัมภีร์5เล่มที่โมเสสบันทึกเอาไว้ ซึ่งเป็นเหมือนคำสั่งเสียของโมเสสค่ะ 이 이스라엘 백성들은 시내 산을 떠나서 호렙산을 떠나서 11일이면 10하루길이면 이 가나안 약속의 땅에 갈 수 있었는데 왜 40년이나 걸려서 그곳에 갔는가 하는 것에 대해서 함께 배웠습니다. เป็นเรื่องราวเกี่ยวกับชนชาติอิสราเอลนะคะ ที่ต้องเดินทางในถิ่นทุรกันดารถึง40 ปี ไปที่ดินแดนคานาอันแห่งพันธสัญญาของพระเจ้าค่ะ แต่ว่าพวกเขาใช้เวลาเดินทางไปถึง40 ปีนะคะทั้งที่11 วันก็ถึงได้ค่ะ 우리 이 신명기가 기록된 그곳은 모압 평지였는데요. หนังสือเฉลยธรรมบัญญัตินะคะ ถูกบันทึกขึ้นที่ณที่ราบของโมอับค่ะ 바로 이곳이었습니다. คือที่นี่นี่เองค่ะ 이스라엘 백성들이 이 에돔 땅을 돌아서 험난한 에돔 땅을 떠나서 이 암몬이 있는 곳을 지나서 모압 평지까지 도착했습니다. พวกเขานะคะชาวอิสราเอลนะคะ เดินทางอ้อมแผ่นดินเอโดมนะคะ ไปจนถึงแผ่นดินอัมโมนค่ะ 그리고 아돔을 지나서 여기는요, 암몬을 지나서 여기는 바로 모압 땅입니다. พอถึงอัมโมนแล้วนะคะ เมื่อเดินไปอีกก็จะถึงแผ่นดินโมอับค่ะ 바로 이곳에서 하나님의 말씀을 이 신명기가 이곳에서 있었던 일들이 기록이 되어 있는 겁니다.
คือที่แผ่นดินนี้นะคะ คือที่ที่พระวจนะของพระเจ้านะคะตัดเอาไว้ค่ะ 여기 보니까 강이 하나 흐르고 있죠? ตรงนี้นะคะมีแม่น้ำจอร์แดนไหลอยู่ค่ะ 요 강 이름이 뭐예요? แม่น้ำนี้ชื่อว่าอะไรคะ 자, 따라합니다. พูดตามนะคะ 요단강, แม่น้ำจอร์แดน 매남 짜오덴, แม่น้ำจอร์แดน 짜오덴, 매남 짜오덴. 예, 이 요단강이 흐르고 있습니다. เป็นที่ที่มีแม่น้ำจอร์แดนไหลอยู่ค่ะ 이제 이 요단강만 탁 넘어가면은요, 그 약속의 땅, 하나님이 주시겠다고 약속하신 그 땅에 도착하게 되는데, 이제 이 강을 지나기 바로 그 전에 이 하나님이 주신 말씀인 겁니다. ก็ถ้าชาวอิสราเอลนะคะ แค่ข้ามแม่น้ำจอร์แดนนี้ไปนะคะ ก็จะถึงดินแดนคานาอัน ที่พระเจ้าทรงสัญญาว่าจะประทานให้ชนชาติอิสราเอลแล้วค่ะ และที่นี่นะคะคือพระวจนะที่พระองค์ตรัดไว้ต่อหน้าแผ่นดินคานาอันแห่งพันธสัญญาค่ะ 바로 이곳에서요, 이 모세가 이스라엘 백성들, 이 이스라엘 백성들에게 하나님의 말씀을 전합니다. ที่แห่งนี้นะคะเป็นที่ที่โมเสสนะคะได้ส่งต่อพระดำรัสของพระเจ้าให้แก่ชาวอิสราเอลค่ะ 지금 이곳에 모여 있는 사람들은 이제 출애굽 2세대들이죠. 출애굽 2세대들입니다. ตรงนี้นะคะเป็นสมัยที่กำลังอพยพออกมาจากอียิปต์ค่ะ 그들은 이 40년 동안 있었던 일들을 기억하지 못하거나 아니면 시내산에서 있었던 일들은요, 아주 어렸을 때 겪었던 그런 자들이었어요. คือโมเสสนะคะกำลังอธิบายอีกครั้งให้ประชาชนอิสราเอลฟังเกี่ยวกับเหตุการณ์ต่างๆ ตลอด 40 ปี ให้คนรุ่นหลังที่เขายังไม่รู้เหตุการณ์นี้ค่ะ 그들에게 다시 한번 하나님의 말씀을 전하고 있는 겁니다. คือโมเสสนะคะกำลังเผยพระวจนะของพระเจ้าให้กับคนรุ่นหลังที่ไม่รู้จักพระวจนะของพระเจ้าอยู่ค่ะ 왜 하나님께서 또다시 반복해서 말씀하시는 걸까요? ทำไมพระเจ้าถึงต้องตัดกล่าวซ้ำๆทั้งๆที่เคยพูดไปแล้วค่ะ 기억하라는 겁니다. เพื่อให้ระลึกถึงแล้วก็จดจำเอาไว้ค่ะ 기억하라고 다시 한번 말씀하시는 거예요. พระองค์ทรงตรัดซ้ำอีกครั้งเพื่อให้เราระลึกถึงและจดจำเอาไว้ค่ะ 그래서 이 신명기를 읽어보면 기억하라, 기억하라라는 말씀들이 반복해서 나오는 겁니다. ถ้าเราอ่านหนังสือเฉลยธรรมบัญญัตินะคะ จะมีพระวจนะของพระเจ้าตรัสไว้ว่าจงระลึกถึงจงระลึกถึงปรากฏอยู่บ่อยๆค่ะ 그 40년 동안 이 하나님께서 우리와 늘 함께 하셨다는 것을 기억하라는 겁니다. ก็คือให้ระลึกถึงและจดจำไว้ว่าในตลอด 40 ปีในถิ่นทุรกันดารนั้นนะคะ พระเจ้าทรงสถิตอยู่กับพวกเขาตลอดค่ะ 이 40년 동안 하나님께 불평하고 원망했던 그들을 하나님께서는 끝까지 지키시고 사랑하셨다는 것을 기억하라는 겁니다. เพื่อให้เราระลึกถึงชาวอิสราเอลที่มักจะบ่นแล้วก็ไม่พอใจพระเจ้าอยู่เสมอ แต่พระเจ้าก็ยังสถิตอยู่กับพวกเขาจนถึงที่สุดค่ะ 그리고 우리 그리스도인의 삶 속에 고난의 길이 있다는 것을 기억하라는 겁니다. และให้เราระลึกไว้ว่าชีวิตของคริสเตียนเรานะคะก็มีความยากลำบากค่ะ 그리고 그 고난을 통해서 우리가 하나님을 더 온전히 믿을 수 있도록 알고 믿을 수 있도록 그 고난은 우리에게 주어진다는 것을 또한 기억해야 됩니다. และสิ่งที่เราต้องระลึกถึงและจดจำเอาไว้ก็คือความยากลำบากที่พระเจ้าประทานให้อะค่ะก็เพื่อที่เราจะมีความเชื่อต่อพระเจ้าให้สมบูรณ์มากยิ่งขึ้นค่ะ 그래서 이 신명기 그 뜻이 그 책의 이름의 뜻이 그 말씀들이라는 뜻을 가지고 있습니다. คำว่าเฉลยธรรมบัญญัตินะคะมีความหมายว่าพระดำรัสเหล่านั้นค่ะ 그리고 이 율법을 설명하다 말씀을 설명하다 이런 뜻을 가지고 있습니다. และก็มีความหมายว่าการอธิบายธรรมบัญญัติค่ะ 이렇게 다시 한번 설명하는 이유가 뭐라 그랬죠? บอกไว้ว่าการที่พูดซ้ำอีกครั้งหนึ่งอะค่ะเพื่ออะไรคะ 자, 따라합니다. พูดตามนะคะ 기억하라. จงระลึกไว้ 기억하라. จงระลึกไว้ 기억해야 됩니다. เราต้องระลึกเอาไว้และจดจำเอาไว้ค่ะ 이스라엘이 왜 40년 동안 10하루길이면 가는 길을 왜 40년 동안이나 걸려서 갔는지를 기억해야 됩니다. คือเราต้องระลึกถึงและจดจำเอาไว้เสมอค่ะว่าทำไมชาวอิสราเอลต้องใช้เวลาเดินทางในถิ่นทุรกันดารถึง 40 ปีค่ะ 무엇 때문이었죠? เพราะอะไรคะ 불평과 원망 때문이었습니다. เป็นเพราะความไม่พอใจและการบ่นค่ะ 여러분, 이 불평과 원망 이것은요,
이 순종의 반대말이며 또 믿음의 반대말인 것입니다. การบ่นและความไม่พอใจนะคะเป็นสิ่งที่ตรงข้ามกับการเชื่อฟังและความเชื่อค่ะ 하나님을 온전히 신뢰하지 못했기 때문에 그랬기 때문에 순종할 수 없었고 하나님을 온전히 믿지 못했기 때문에 순종하지 못했기 때문에 그들의 이 불평과 원망이 나왔던 거예요. เพราะว่าไม่เชื่อใจพระเจ้าอย่างเต็มที่ไม่ไว้วางใจพระเจ้าอย่างสมบูรณ์นะคะจึงไม่สามารถเชื่อฟังพระองค์ได้ทำให้เกิดการบ่นและไม่พอใจกับพระวจนะของพระเจ้าค่ะ 그리고 우리는 민수기 그리고 신명기를 통해서 이스라엘 백성들이 순종할 때 그 순종할 때만 앞으로 약속의 땅으로 전진할 수 있었던 것을 또한 기억해야 되겠습니다. ผ่านเรื่องราวของกันดารวิถีและเฉลยธรรมบัญญัตินะคะเราจะต้องรู้ว่าการเดินทางในถิ่นทุรกันดาร40 ปีนะคะเราจะต้องก้าวไปข้างหน้าได้ก็ต่อเมื่อเราเชื่อฟังเท่านั้นค่ะ 하나님은 왜 이렇게 자꾸 순종하라 그러는 걸까요? แล้วทำไมเรา 왜 순종하라고 말씀하시는 걸까요? ทำไมพระเจ้าถึงตรัสไว้ว่าต้องเชื่อฟังค่ะ 여러분, 이 순종은 사랑에서 나오는 겁니다. เพราะว่าการเชื่อฟังนั้นเกิดขึ้นจากความรักค่ะ 이 우리가 사랑하게 되면 사랑하는 사람의 말에 귀를 기울이고 그리고 그 사랑하는 사람의 말을 따르게 되는 거죠. คือถ้าเรารักใครคนใดคนหนึ่งขึ้นมาค่ะเราก็จะตั้งใจฟังคำพูดของคนที่เรารักและอยากที่จะทำตามคำพูดของคนที่เรารักค่ะ 그래서요. 이 신명기에서 가장 중요한 말씀을 하나 찾으라고 한다면 바로 신명기 6장 4절, 5절 말씀을 찾을 수 있습니다. ถ้าเราจะหาพระวจนะที่สำคัญที่สุดในเฉลยธรรมบัญญัตินะคะจะอยู่ในที่บทที่6ข้อที่4และข้อที่5ค่ะ 우리 5절을 두 번 같이 읽어보겠습니다. เราจะอ่านข้อที่5ด้วยกัน2ครั้งค่ะท่านจงรักพระยาเวห์พระเจ้าของท่านด้วยสุดจิตสุดใจและสุดกำลังของท่าน 자, 한 번 더요. อีกรอบนะคะท่านจงรักพระยาเวห์พระเจ้าของท่านด้วยสุดจิตสุดใจและสุดกำลังของท่าน 내 하나님 여호와를 사랑하라. 너는 마음을 다하고 성품을 다하고 힘을 다하여 너의 하나님 여호와를 사랑하라. 이 말씀하셨는데요. 이렇게 사랑하는 이유가 바로 우리의 행복을 위해서 사랑하는 것이라고 하나님은 말씀하십니다. ท่านจงรักพระยาเวห์พระเจ้าของท่านด้วยสุดจิตสุดใจและสุดกำลังของท่านที่พระเจ้าทรงตรัสแบบนี้นะคะก็เพื่อความสุขของเราค่ะ 여러분 우리 이 싫어하는 사람이 무엇인가를 부탁하면은요. 아 싫어 너가 해. 너 할 수 있잖아. 이렇게 말하죠. ถ้าคนที่ 싫은 사람이 뭐 좀 도와줘 그러면 너가 해. 너가 할 수 있잖아. 이렇게 말하죠. ถ้าคนที่ไม่ชอบถ้าคนที่เราไม่ชอบอะค่ะมาขอให้เราทำอะไรสักอย่างค่ะเราก็จะบอกว่าไม่เอาไม่ทำไปทำเอง 그런데 내가 사랑하는 사람이 있으면은요. 이 뭐 필요한 게 있나 없나 살펴보게 됩니다. 물이라도 한 잔 떠다 주고 싶어서 뭐 필요한 게 없으신가 살펴보게 되죠. คือแต่ว่าสำหรับคนที่เรารักอะค่ะเราก็จะมองเราก็คอยสังเกตเขาว่าเขาขาดเหลืออะไรหรือเปล่าอย่างเช่นเตรียมน้ำสัก1 แก้วให้เขาอยากได้อะไรไหม 하나님께 순종하라는 것은요. 이 하나님을 온전히 사랑해야 된다는 것입니다. การที่เราจะเชื่อฟังพระเจ้าได้อย่างสมบูรณ์นะคะคือเราต้องรักพระเจ้าอย่างสมบูรณ์ก่อนค่ะ 그리고요. 그 하나님을 사랑하는 것이 사람에게도 큰 행복이 되는 거예요. และการที่เรารักพระเจ้านะคะสำหรับมนุษย์แล้วนั้นเป็นความยินดีเป็นความสุขที่ยิ่งใหญ่ค่ะ 왜 그럴까요? ทำไมถึงเป็นแบบนั้นคะ 사람은 하나님을 사랑하도록 창조되었기 때문에 그래요. เพราะว่ามนุษย์นะคะถูกสร้างมาเพื่อให้รักพระเจ้าค่ะ 그래서 사람은 하나님을 사랑할 때 가장 행복하게 됩니다. ดังนั้นเวลาที่มนุษย์ยิ่งรักพระเจ้ามากเท่าไหร่อะค่ะมนุษย์ก็จะยิ่งมีความสุขมากเท่านั้นค่ะ 우리 언제 행복했습니까? แล้วเราล่ะคะเรามีความสุขตอนไหนคะ 우리 구원받을 때 행복했잖아요. ในตอนที่เราได้รับความรอดเราก็มีความสุขมีความยินดีค่ะ 또 언제 행복했습니까? แล้วจะมีความสุขตอนไหนอีกคะ 주님의 일에 함께 동참할 때 행복했잖아요. ในตอนที่เรามีส่วนร่วมที่ได้ทำงานของพระเจ้าค่ะ 때로는 그 일이 힘들고 때로는 그 일이 밤늦게 끝나는 일이었어도 그 일이 하나님의 일이었기 때문에
행복했었잖아요. ในบางครั้งในงานของพระเจ้าอะค่ะอาจจะมีความเหนื่อยยากมีความเหน็ดเหนื่อยทำงานจนดึกจนดื่นใช่ไหมคะแต่ว่าเราได้มีส่วนร่วมในงานของพระเจ้าค่ะเราก็มีความยินดีมีจิตใจดีค่ะ 왜 그렇습니까? ทำไมถึงเป็นแบบนั้นคะ 사람은 하나님을 사랑하도록 창조되었기 때문에 하나님을 사랑할 때, 하나님을 가장 가까이 할 때요, 이 사람은 행복하게 되는 거예요. เพราะว่ามนุษย์ถูกสร้างมาเพื่อรักพระเจ้าค่ะเมื่อมนุษย์รักพระเจ้ามนุษย์ก็จะมีความสุขค่ะ 그래서 하나님은 우리에게 이 순종을 강요하는 것이 아니라 참으로 하나님을 사랑하는 가운데 우리를 사랑하시는 그 하나님의 사랑을 우리가 알고 하나님을 사랑하는 가운데 우리가 하나님께 순종하기를 바라시는 겁니다. เราจะเห็นได้ว่าพระเจ้านะคะต้องการการเชื่อฟังที่มาจากความรักที่แท้จริงไม่ใช่จากการถูกบังคับค่ะ 자, 따라합니다. พูดตามนะคะ 하나님을 사랑하라. จงรักพระเจ้า 하나님을 사랑하라. จงรักพระเจ้า 자, 신명기 10장 13절입니다. เฉลยธรรมบัญญัติบทที่10ข้อที่13ค่ะ 같이 읽습니다. อ่านด้วยกันนะคะ และให้รักษาพระบัญญัติของพระยาเวห์และกฎเกณฑ์ของพระองค์ ซึ่งข้าพเจ้ากำลังบัญชาท่านในวันนี้ เพื่อประโยชน์ของท่าน 내가 오늘날 내 행복을 위하여 내게 명하는 여호와의 명령과 규례를 지킬 것이 아니냐. 너의 행복을 위해서 하나님의 말씀을 따라야 된다. 순종해야 된다. 말씀하시는 거예요. พระเจ้าตรัสไว้ว่าให้เรารักษาพระบัญญัติของพระองค์ และกฎเกณฑ์ของพระองค์เพื่อประโยชน์ของเราเองค่ะ 그리고 우리 고린도 후서 9장 7절에도 보면 하나님께서는 즐겁게 하나님의 일에 참여하는 자를 사랑하신다고 하셨습니다. ใน2โครินธ์บทที่9ข้อที่7นะคะพระเจ้าตรัสไว้ว่า พระเจ้าทรงรักคนที่ทำงานของพระองค์ด้วยใจยินดีค่ะ 하나님께서는 억지로 하는 것을 기뻐하시는 게 아니에요. 부득이함으로 인색함으로 하는 것을 원하시는 게 아닙니다. พระเจ้านะคะไม่ต้องการคนที่ทำงานของพระเจ้าด้วยใจที่ถูกบังคับหรือทำโดยไม่เต็มใจหรือฝืนใจค่ะ 우리도요. 우리 사랑하는 사람들이 억지로 나를 도와준다면 좀 싫을 거예요. ถ้าคนที่เรารักอะค่ะเขาทำอะไรให้เราด้วยความจำใจด้วยการฝืนใจเราคงจะไม่ชอบใจใช่ไหมคะ 그런데 기쁘게 물 한 잔이라도 기쁜 마음으로 이렇게 주는 것을 받게 되면 마음이 참 기쁘죠. แต่การให้ด้วยใจยินดีแม้จะเป็นเพียงแค่น้ำหนึ่งแก้วอะค่ะจากคนที่เรารักอะค่ะเราก็ดีใจแล้วค่ะ 그래서 하나님은 우리에게 이 사랑을 원하시는 겁니다. พระเจ้านะคะทรงต้องการความรักจากเราค่ะ 자, 우리 오늘은 이제 여호수아를 함께 배우려고 합니다. วันนี้นะคะเราจะมาเรียนเกี่ยวกับโยชูวาค่ะ 우리는 그동안요 이 모세 오경을 함께 배웠습니다. ก็เมื่อครั้งก่อนๆนะคะเราได้เรียนเกี่ยวกับพระคัมภีร์ที่โมเสสบันทึกเอาไว้5เล่มค่ะ 모세가 쓴 모세 오경 그리고 그 다음에 있는 12권의 책 바로 여호수아부터 에스더서까지를 역사서라고 합니다. หนังสือ5เล่มแรกของโมเสสและ12เล่มถัดไปซึ่งเริ่มตั้งแต่โยชูวาจนถึงเอสเธอร์นะคะเรียกว่าหมวดหนังสือประวัติศาสตร์ค่ะ 자, 이 역사서에는요 이 모세 오경도 포함이 되는데 그러니까 모세 오경 포함해서 역사서가 모두 몇 권이죠? ในหมวดหนังสือประวัติศาสตร์นะคะรวมถึงหนังสือ5เล่มของโมเสสด้วยรวมแล้วมีทั้งหมดกี่เล่มคะ 넝동백? 툭덩캅 17권이죠? ถูกต้องค่ะ17เล่มค่ะ 네, 17권입니다. 17เล่มค่ะ 모세오경 5권과 여호수아부터 에스더까지 12권, 5 더하기 12는 17, 17권이죠. หมวดหนังสือประวัติศาสตร์นะคะมีหนังสือ5เล่มแรกของโมเสสและอีก12เล่มตั้งแต่โยชูวาจนถึงเอสเธอร์รวมเป็น17เล่มค่ะ 이 구약 성경을요 크게 세 부분으로 나눠 보면 이렇게 역사가 기록되어 있는 역사서 그리고 시가서 이 체험이 기록되어 있는 시가서가 5권 그리고 선지서 예언이 기록되어 있는 선지서가 17권 이렇게 해서 총 39권으로 되어 있습니다. ในพันธสัญญาเดิม
ที่มีทั้งหมด 39 เล่มนะคะ ถ้าแบ่งออกเป็น 3 ส่วน 3 หมวดใหญ่ๆนะคะ ก็จะมีหมวดหนังสือประวัติศาสตร์ 17 เล่ม หมวดหนังสือบทกลอน 5 เล่ม หมวดหนังสือผู้เผยพระวจนะ 17 เล่มค่ะ 자, 다시. 자, 따라합니다. 역사서 พูดตามนะคะ หนังสือประวัติศาสตร์ 17렘. 17 เล่ม 그러니까 구약 39권 중에서 17권만 보면 이 구약 39권의 역사를 다 알 수 있는 거예요. ก็คือถ้าดูทั้ง 17 เล่มแรกอะค่ะ เราจะได้รู้เกี่ยวกับประวัติศาสตร์ค่ะ 그리고 그 뒤에 있는 성경 이 욥기, 시편, 잠언, 전도서, 아가서 이 5권은 체험서 개인적인 체험이 기록되어 있는 체험서라고 해서 5권이 있습니다. หมวดหนังสือประสบการณ์ชีวิต หรือหนังสือที่ประกอบด้วยบทกลต่างๆนะคะ จะมีโยบสดุดี สุภาษิต ปัญญาจารย์และเพลงซาโลมอนรวม 5 เล่มค่ะ 그리고 미래, 예언, 앞으로 어떤 일이 있을 거다 이 예언이 기록되어 있는 것이 바로 17권 이렇게 되어 있어요. และหมวดหนังสือพยากรณ์นะคะ ที่บรรจุการทำนายเกี่ยวกับอนาคตว่าจะเกิดอะไรขึ้นบ้าง มีทั้งหมด 7 เล่มค่ะ 17렘. 17 เล่มค่ะ 자, 따라합니다. พูดตามนะคะ 역사서 17. หนังสือประวัติศาสตร์ 17 그다음에 체험서 하렘. หนังสือประสบการณ์ชีวิต 5 เล่ม 예언서 17권. หนังสือพยากรณ์ 17 เล่ม 탕못 39. 탕- 모두 다 39권입니다. รวมทั้งหมด 39 เล่มค่ะ 그래서 여기 역사는 영어로 하면 history라고 하죠. คือประวัติศาสตร์ภาษาอังกฤษนะคะ คือ history ค่ะ 우리 각각의 이 역사의 앞글자, 영어의 앞글자, 또 체험서의 영어의 앞글자, 그리고 예언서의 영어의 앞글자를 따면 HEP, HEP 이렇게 읽을 수가 있습니다. หมวดหนังสือ 3 หลักนี้นะคะ ก็จะใช้ตัวภาษาอังกฤษแรกตัว history นะคะ ก็ตัว S ส่วนประสบการณ์ชีวิตนะคะ ตัว E การพยากรณ์ตัว P 자, 따라해 봅니다. พูดตามนะคะ HEP, HEP. HEP 자, 이렇게 외우면은요, 이 구약 성경이 크게 세 부분으로 되어 있구나 하는 것을 기억하기 좋으실 겁니다. ถ้าเราจำเป็นคำนี้นะคะ เราก็จะจำได้ง่ายขึ้นเกี่ยวกับหมวดหนังสือของพันธสัญญาเดิมค่ะ 자, 우리 오늘 이제 여호수아 역사서의 처음인 여호수아서를 함께 배워봅니다. วันนี้นะคะเราจะมาเรียนเกี่ยวกับเนื้อหาของหนังสือโยชูวาค่ะ 이 여호수아는요, 이 모세 이후에 이스라엘 백성들을 약속의 땅 가나안으로 이제 데리고 들어간, 이끌고 들어간 새로운 지도자입니다. เนื้อหาของโยชูวานะคะ หลังจากโมเสสอิสราเอลได้มีผู้นำคนใหม่ก็คือโยชูวา โยชูวานะคะจะเป็นผู้ที่นำอิสราเอลนะคะเข้าไปในแผ่นดินคานาอันค่ะ 그리고 그 가나안 땅을요, 이렇게 이제 이스라엘 백성들에게 나눠주는 부분까지 이렇게 기록이 되어 있습니다. แล้วก็เป็นเนื้อหาไปจนถึงการยึดครองและแบ่งแผ่นดินคานาอันค่ะ 그래서요, 모세가 눈의 아들 여호수아에게 안수하였으므로 그에게 지혜의 신이 충만하니 이스라엘 자손이 여호와께서 모세에게 명하신 대로 여호수아의 말을 순종하였더라. และโยชูวาบุตรนูนก็ประกอบด้วยสติปัญญา เพราะโมเสสได้วางมือของท่านบนเขา ดังนั้นคนอิสราเอลจึงเชื่อฟังเขา และได้ทำดังที่พระยาเวทรงบัญชาโมเสสไว้ 이제 지도자였던 모세를 이어서 새로운 지도자 여호수아가 이제 세워지는 모습을 우리는 함께 읽었습니다. โยชูวานะคะคือผู้นำของอิสราเอลที่สืบทอดจากโมเสสค่ะ 이렇게 이 여호수아에게요, 이렇게 안수함으로 이제 그에게 새로운 지도자가 되는 것을 이제 하나님께서 모든 백성 앞에서
보게 했습니다. คือพระยาเวห์นะคะตรัสกับโมเสสให้วางมือบนโยชูวานะคะเพื่อให้ชาวอิสราเอลเห็นว่าเอ่อถูกถ่ายทอดไปที่โยชูวาแล้วค่ะ 자, 여기 보이죠? เห็นภาพใช่ไหมคะ 그리고 나서 이 모세는요, 이제 그 요단강을 건너지 않고 그 땅에서 모압 땅에서 죽음을 맞이하게 됩니다. โมเสสนะคะไม่ได้ข้ามแม่น้ำจอร์แดนไปและสิ้นชีวิตลงที่แผ่นดินโมอับค่ะ 그리고 바로 여호수아 이 여호수아에게 이제 새로운 지도자 이 새로운 지도자로 이 여호수아가 세워지게 됐습니다. และโมเสสนะคะได้ตั้งโยชูวานะคะเป็นผู้นำคนใหม่ค่ะ 이 여호수아는요, 이 여호수아는 자 여호수아 같이 한번 읽어보겠습니다. เราจะอ่านพระชนะนี้ด้วยกันนะคะเหล่านี้เป็นรายชื่อของคนที่โมเสสส่งไปสอดแนมที่แผ่นดินนั้น แต่โมเสสเรียกชื่อโฮเชยาบุตรนูนว่าโยชูวา 이 여호수아는 보니까 이름이 또 하나 더 있었네요. คือโยชูวานะคะมีอีกชื่อหนึ่งค่ะ 뭐였죠? คืออะไรคะ 호세아라는 이름입니다. ชื่อโฮเชยาค่ะ 여러분 여기 보세요. ทุกคนลองดูตรงนี้นะคะ 여기 이 호세아라는 뜻은요, 바로 이 구원이라는 뜻을 가지고 있는 이름입니다. โฮเชยานะคะมีชื่อที่มีความหมายอยู่ว่าความรอดค่ะ 그런데 여호수아는 비슷하죠? 호세아, 호수아. 이 여호수아는 호세아의 앞에다가 여호와 프라야웨라는 뜻을 더한 거예요. 그래서 여호와는 구원이시다라는 뜻을 가지고 있습니다. ส่วนโยชูวานะคะมีความหมายว่าพระยาเวห์ทรงเป็นความรอด เพราะนำชื่อของพระยาเวห์เข้าไปอยู่ข้างหน้าชูวาค่ะ 자, 우리 구약 성경은요. 구약 성경은 히브리어로 기록이 되어 있죠. 파사 히브리어로 기록이 되어 있습니다. คือพันธสัญญาเดิมนะคะจะมีฉบับภาษาฮิบรูค่ะ 그런데 이 신약 성경은 파사 헬라 이 그릭으로 이 파사 그릭, 파사 헬라로 쓰여져 있습니다. ส่วนพระคัมภีร์พันธสัญญาใหม่นะคะจะบันทึกด้วยภาษากรีกค่ะ 자, 파사 그릭으로 여호슈아를 파사 그릭으로 바꾸면은요. 어떤 이름이 되냐면 예수라는 이름이 돼요. ชื่อโยชูวาในรูปแบบภาษากรีกนะคะมีอีกหนึ่งชื่อก็คือเยซูค่ะ 바로 이 여호수아는 예수님과 이름이 동일한 사람이었습니다. ชื่อโยชูวานะคะเหมือนกับชื่อของพระเยซูนั่นเองค่ะ 그래서 이 여호수아를 공부를 하면서 우리는 예수님과 이렇게 비교해 볼 수 있는 거예요. ถ้าเราเรียนรู้หรือศึกษาเกี่ยวกับโยชูวาค่ะเราจะสามารถเปรียบเหมือนกับพระเยซูได้ค่ะ 여호수아가 어떤 사람이었을까? 어떤 사람이었길래 하나님이 그를 새로운 지도자로 삼으셨을까? 궁금합니다. คือเราก็อยากรู้ใช่ไหมคะว่าโยชูวาเป็นคนแบบไหนพระเจ้าถึงทรงตั้งให้เขาเป็นผู้นำคนใหม่ค่ะ 자, 첫 번째는요. 이 여호수아는 바로 이 이스라엘의 군대 장관이었습니다. โยชูวานะคะประการแรกเขาเป็นแม่ทัพของกองทัพอิสราเอลค่ะ 여호수아 우리 배웠었는데 기억나나요? เราเคยเรียนเกี่ยวกับโยชูวามาแล้วนะคะยังจำได้ไหมคะ 우리 출애굽하고 홍해 바다를 건넌 이후에 이스라엘과 아말렉이 전쟁했던 장면 기억나세요? หลังจากที่ชาวอิสราเอลข้ามทะเลแดงมาค่ะได้มีการสู้รบกับคนอามาเลกยังจำได้ไหมคะ 이 모세는 손을 높이 들고 이 기도했고 그때 여호수아는 이 나가서 싸웠잖아요. ก็คือโมเสสยกมือขึ้นสูงใช่ไหมคะแล้วเมื่อโยชูวาไปสู้รบค่ะโยชูวาเป็นคนไปสู้รบค่ะ 그리고 그 전쟁에서 승리했습니다. และก็ชนะค่ะ 그처럼 예수 그리스도께서도 정세와 권세를 벗어버려 밝히 드러내시고 십자가로 승리하셨느니라. 이 예수님께서도 이 승리에 승리하시는 분이시죠. พระองค์ทรงปลดพวกพูดผีที่ครอบครองและพวกพูดผีที่มีอำนาจพระองค์ทรงประจานพวกมันอย่างเปิดเผยและมีชัยชนะเหนือพวกมันโดยทางกางเขนนั้น
여기 보니까 십자가로 승리하셨느니라라고 되어 있죠. ตรงนี้มีเขียนไว้ว่ามีชัยชนะเหนือพวกมันโดยทางกางเขนนั้น 여기 차이차나 이 승리하셨느니라 이 말이요. 이 당시에 이 헬라어 그 언어의 뜻은요. 이 전쟁에서 승리해서 축하하기 위해서 로마 거리를 행진하는 당당하게 행진하는 그 아주 멋있는 그런 모습을 나타내고 있는 단어입니다. อีกแง่หนึ่งของคำว่ามีชัยชนะในภาษากรีกหมายถึงการเดินขบวนตามถนนในกรุงโรมเพื่อเฉลิมฉลองชัยชนะในสงครามค่ะ 예수님께서 십자가를 지신 그 일은 예수님이 싸움에서 이기시고 돌아오는 승리자, 승리하신 분이라는 것을 우리에게 말씀하고 계시는 거예요. คือพระชนะนี้นะคะกำลังกล่าวถึงพระเยซูในฐานะผู้มีชัยชนะที่กลับมาจากการต่อสู้อย่างมีชัยค่ะ 예수님께서는 십자가를 통해서 이 악한 세력, 그 마귀, 그 통치자들을 완전히 패배시키셨습니다. นี่แสดงให้เห็นว่าพระเยซูคริสต์ทรงทำลายศัตรูทั้งหลาย คือผู้ปกครองและอำนาจต่างๆ อย่างสิ้นเชิงผ่านทางไม้กางเขนค่ะ 예수님의 십자가는 지옥으로 끌려가는 그 사람들을 건져낸 거예요. 사람들을 지옥으로 끌고 가는 그 마귀를 아주 박살낸 거죠. 이기신 겁니다. ไม้กางเขนของพระเยซูนะคะได้ช่วยกู้คนให้รอดจากนรก พระเยซูนะคะได้เอาชนะมารที่ลากคนไปสู่นรกจนหมดสิ้นค่ะ 완전히 이기신 겁니다. ชนะโดยสิ้นเชิงค่ะ 여러분 예수님의 그 십자가의 길, 우리는 그 길을 고난의 길이라고 생각합니다. คือเราอาจจะคิดว่าทางแห่งไม้กางเขนของพระคริสต์อะค่ะหรือเป็นทางแห่งความทุกข์ทรมานค่ะ 그런데 그 고난의 길은 사실은 승리의 길이었던 거예요. แต่ว่าทางแห่งความทุกข์ทรมานนั้นกลับกลายเป็นทางที่พระเจ้ามีชัยชนะในที่สุดค่ะ 여러분 우리 그 이스라엘 백성들이 40년 동안 걸었던 그 길은 고난의 길이었지만 또한 그들 안에 있는 죄성, 그 나쁜 하나님을 믿지 못하는 그런 그 육신과 싸우는 시간이었잖아요. คือถึงแม้ว่าเส้นทางในถิ่นทุรกันดาร40 ปีนั้นจะเป็นเส้นทางที่มีความยากลำบากใช่ไหมคะแต่ว่าเป็นเส้นทางที่ฝึกฝนให้เรานะคะละทิ้งธรรมชาติบาปของเราค่ะ 바로 생활 구원을 이루어가는 시간이었지 않습니까? เป็นเวลาที่จะทำให้เราบรรลุผลสำเร็จความรอดในการใช้ชีวิตค่ะ 여러분 우리가 구원받고 예수님 만나는 그날까지 우리가 살아가며 만나는 그 고난은 사실은 승리의 길인 거예요. คือเส้นทางที่เราใช้หลังจากได้รับความรอดแล้วค่ะเป็นเส้นทางแห่งชัยชนะค่ะ 우리가요 이 죄를 지어서 하나님한테 받게 되는 징계 그런 징계가 아니라면 우리가 살아가면서 만나게 되는 여러 가지 고난들 그 고난들을 통해서 우리는 더 예수님을 닮아가고 더 예수님을 닮아가는 승리의 길을 걸어가고 있는 겁니다. คือถ้าเราทำบาปอะค่ะเราก็จะได้รับการตีสอนจากพระเจ้าใช่ไหมคะแต่ว่าถ้าเราไม่ได้รับอะค่ะเราก็จะไม่มีการเปลี่ยนแปลงแล้วก็ไม่ได้มีลักษณะที่เหมือนกับพระเยซูมากขึ้นค่ะ 나 구원받은 지 1년이나 됐는데 왜 나는 아직도 마음속에 이렇게 미움이 있을까? ตัวเองก็ได้รับความรอดมาเกือบปีกว่าๆแล้วแต่ทำไมจิตใจถึงยังมีความเกลียดชังอยู่ 나는 구원받은 지 3년이 됐고 5년이 됐는데 왜 아직도 세상을 좋아하는 마음이 내 가운데 있는 걸까? ได้รับความรอดมาตั้ง3 ปี 5 ปีแล้วแต่ทำไมจิตใจยังมีความสนใจในเรื่องทางโลกมากมายขนาดนี้ 그런 모습을 보면 너무 슬프잖아요. ถ้าเราเห็นลักษณะหรือว่ามีลักษณะแบบนี้นะคะเราก็จะเสียใจใช่ไหมคะ 그런데 이 전쟁의 끝에는 승리가 약속돼 있다는 것을 우리는 기억해야 되는 거예요. แต่เราต้องระลึกแล้วก็จดจำไว้ว่าเส้นชัยของการต่อสู้ในสงครามของเราอะค่ะเรามีชัยชนะอยู่แล้วค่ะ 예수님의 십자가는 과거에 우리가 칭의 영혼 구원 받을 때만 그 십자가가 머물러 있는 것이 아니라 현재의 구원인 성화 내가 더 예수님을 닮아가는 그 삶 속에서도 승리할 것을 예수님께서는 알려주시는 겁니다. คือเราไม่ได้มีชัยชนะแค่จบอยู่ที่การที่พระเยซูช่วยเราให้รอดบนไม้กางเขนทางจิตวิญญาณแล้วนะคะแต่ว่าในปัจจุบันที่เรากำลังพยายามมีชีวิตให้บริสุทธิ์อยู่อะค่ะเราก็มีชัยชนะอยู่แล้วค่ะ 그리고 결국 우리는 영화 이 몸의 구원을 받음으로 더 이상 죄짓지 않는 몸 예수님처럼 아름다운 모습으로 변화하게 되는 거예요. และเรายังมีชัยชนะในตอนที่ร่างกายเราจะ
ได้รับความรุ่งโรจน์ก็คือตอนที่เราได้รับความรอดร่างกายค่ะ 여러분, 우리는 전쟁의 결과를 알고 있습니다. คือเราจะต้องรู้ผลของสงครามค่ะ 요한계시록 17장 14절에 어린 양은 만주의 주시요 만왕의 왕이심으로 저희를 이기실 터이요 말씀하십니다. วิวรณ์บทที่ 17 ข้อที่ 14 นะคะ มีกล่าวไว้ว่า พวกเขาจะต่อสู้กับพระเมธโปดก และพระเมธโปดกจะทรงชนะเขา เพราะว่าพระองค์ทรงเป็นเจ้านายเหนือเจ้านายทั้งหลาย 여러분, 우리는 이긴 전쟁을 살아가고 있어요. 그래서 두려워하지 말고 우리는 그 전쟁에 나가서 싸우면 되는 거예요. 참전하면 되는 겁니다. คือการต่อสู้หรือว่าการสู้รบที่เรากำลังต่อสู้อยู่อะค่ะ เรามีชัยชนะอยู่แล้ว ไม่ต้องหวาดกลัวค่ะ แค่ออกไปต่อสู้ก็พอค่ะ 그리고 두 번째는요. 이 여호수아는요. 이 모세의 수종자였습니다. และโยชูวานะคะประการที่สองคือ เขาเป็นมิตรสหายของโมเสสค่ะ 이 모세를요. 이 따라다니면서 출애굽한 후에 이 그림자처럼 따라다니면서 이 모세를 도왔던 겁니다. โยชูวานะคะเดินตามโมเสสหลังจากที่ออกจากอียิปต์แล้วคอยช่วยเหลือโมเสสเหมือนเป็นเงาของเขาค่ะ 아말렉하고 싸울 때도 이 모세가 기도할 때 전쟁을 했었죠. ในตอนที่โมเสสอธิษฐานโยชูวาก็ไปสู้รบค่ะ 그리고 모세가 시내산에 10계명을 받으러 올라갈 때도요. 여호수아가 함께 따라 올라가서 함께 기도했습니다. และในตอนที่โมเสสขึ้นไปรับพระบัญญัติ10ประการที่ภูเขาซีนายโยชูวาก็ขึ้นไปด้วยและช่วยอธิษฐานด้วยค่ะ 그리고요. 이 모세가 하나님과 만나던 회막, 그 회막, 성막을 떠나지 않고 지키던 사람이었어요. และในตอนที่โมเสสอยู่ในพับพาและได้รับคำสั่งจากพระเจ้าโยชูวาก็อยู่ใกล้ชิดกับโมเสสที่สุดและไม่ได้ออกจากพับพาไปค่ะ 자, 우리 출애굽기 33장 11절을 같이 읽어보겠습니다. อพยพบทที่ 33 ข้อที่ 11 อ่านด้วยกันนะคะ 붉은색만 읽어보겠습니다. อ่านแค่ตัวหนังสือสีแดงค่ะ แต่ผู้รับใช้หนุ่มของท่านคือโยชูวาบุตรนูนไม่ได้ออกไปจากเต็นท์ 이 여호수아는요, 이 텐트를 그 회막을 떠나지 않았습니다. โยชูวานะคะไม่ได้ออกไปจากเต็นท์พับพาค่ะ 여러분, 이 성막은 요즘에 이 회막은 이 무엇의 그림자입니까? คือเต็นท์หรือว่าพับพาในสมัยนั้นนะคะเป็นภาพสะท้อนถึงอะไรในปัจจุบันนี้ค่ะ 크리스타자. คริสตจักรค่ะ 바로 이 하나님 가까이 교회 가운데 머물고 이 모세를 도왔던 자예요. คือโยชูวานะคะเป็นผู้ช่วยของโมเสสที่ติดสนิทกับพระเจ้าค่ะ 이 하나님께 가까이 있고 교회에 가까이 있고 이 하나님의 사람 모세와 가까이 있으니까 하나님의 말씀을 가까이 들을 수 있었습니다. การที่โยชูวาอยู่ใกล้กับโมเสสซึ่งเป็นผู้ที่ได้รับพระบัญชาจากพระเจ้าใช่ไหมคะแสดงว่าโยชูวาก็เป็นผู้ที่รู้จักพระคำของพระเจ้าดีค่ะ 모세는 하나님은 아니었지만 모세가 하나님이 쓰시는 분이라는 걸 알고 그 모세를요 이 하나님께 순종하는 것처럼 이 모세를 도왔던 거예요. คือการที่โยชูวาอยู่ใกล้กับโมเสสนะคะโยชูวาก็รู้ว่าโมเสสเป็นผู้รับใช้ของพระเจ้าค่ะ 그래서요 이 출애굽기 17장 14절에도 보면 이 책에 기록하여 기념하게 하고 여호수아의 귀에 외워 들리라. 이 여호수아의 귀에 외워 들리라. 말씀을 듣게 하고 또 기억할 수 있도록 암송하게 했죠. จงเขียนข้อความต่อไปนี้ลงในหนังสือเพื่อเตือนความจำทั้งเล่าให้โยชูวาฟัง 자, 이런 모습 그리고요. 또 이 모세와 함께 행함으로 고난도요. 함께 받았습니다. และเพราะอยู่กับโมเสสนะคะโยชูวาจึงได้ร่วมรับความทุกข์ยากด้วยค่ะ 그런데 이런 모습이요. 결국은 그를 아름답게 그를 빛나게 만든 거예요. ผ่านเหตุการณ์ความทุกข์ยากนี้นะคะทำให้โยชูวานะคะได้เปลี่ยนกลายเป็นลักษณะที่ดีค่ะ 예수님께서도 그러셨죠? พระเยซูก็เหมือนกันค่ะ 예수님은 세상을 창조하신 창조주이신데 세상을 만드신 분이신데 이 땅에 으뜸이 되고자 한 것이 아니라 종이 되러 오셨고 우리를 섬기러 오신 거예요. คือพระเยซูนะคะเป็นพระเจ้าผู้ทรงสร้างจักรวาลนี้ทั้งปวงสร้างมนุษย์ขึ้นมาใช่ไหมคะแต่ว่า
พระเยซูนะคะไม่ได้เสด็จลงมาด้วยร่างกายที่สูงส่งแต่พระองค์เสด็จมาเป็นทาสของคนทั้งหลายค่ะ 마가복음 10장 44절입니다. มาระโกบทที่10ข้อที่44ค่ะ 너희 중에 누구든지 으뜸이 되고자 하는 자는 모든 사람의 종이 되어야 하리라. และถ้าใครต้องการจะเป็นนายคนนั้นจะต้องเป็นทาสของคนทั้งหลาย 이 여호수아가요, 이 종처럼 이 모세를 도왔습니다. 그리고 결국은 새 지도자가 됐어요. คือโยชูวานะคะเป็นผู้ช่วยเหลือเป็นช่วยเหลือโมเสสเหมือนกับทาสอะค่ะทำให้โยชูวานะคะได้กลายเป็นผู้นำคนใหม่ค่ะ 예수님께서도 가장 낮은 곳으로 오셨죠. 사람의 몸을 입으시고 이 땅까지 오셔서 이 사람들을 또 섬겼잖아요. 제자들을 섬기셨습니다. คือความถ่อมตนของพระคริสต์นะคะแสดงออกมาชัดเจนในการที่พระองค์ทรงถ่อมตัวลงโดยการทรงสภาพมาเป็นมนุษย์ และรับใช้เป็นทาสแก่สาวกของพระองค์ค่ะ 그것을 통해서요. 예수님의 이름은 가장 아름다운 이름으로 빛나고 있잖아요. ดังนั้นทำให้ชื่อของพระเยซูนะคะตอนนี้เปล่งประกายเหมือนกับแสงสว่างค่ะ 예수님은 어디까지 순종하셨습니까? แล้วพระเยซูเชื่อฟังไปจนถึงอะไรคะ 죽기까지 순종하셨잖아요. เชื่อฟังไปจนถึงความมรณาค่ะ 정말 낮고 낮은 그 사람들에게 받은 그 수많은 고난을 다 견디시고 순종함으로 말미암아 결국 승리하신 겁니다. พระองค์นะคะทรงถ่อมตัวลงและทรงยอมเชื่อฟังทนรับความทุกข์ทรมานความเจ็บปวดจนถึงความมรณาค่ะ 빌립보서 2장 8절입니다. ฟิลิปปีบทที่2ข้อที่8ค่ะ 같이 읽습니다. อ่านด้วยกันนะคะ พระองค์ทรงถ่อมตัวลงทรงยอมเชื่อฟังจนถึงความมรณากระทั่งมรณาบนกางเขน 사람의 모양으로 나타나셨음에 자기를 낮추시고 죽기까지 복종하셨으니 곧 십자가에 죽으심이라. 그 순종함으로 예수님은 가장 아름다운 이름, 가장 뛰어난 이름이 되신 거예요. ด้วยความถ่อมตัวลงและพระองค์ทรงยอมเชื่อฟังจนถึงความมรณาชื่อของพระเยซูนะคะจึงเปล่งประกายเหมือนกับแสงสว่างมาจนถึงทุกวันนี้ค่ะ 그리고 이 모세는요, 여호수아는요, 이 모세의 수종자였을 뿐이 아니라 하나님의 약속의 말씀을 온전히 믿은 믿음의 소유자였습니다. และโยชูวานะคะยังเป็นคนที่มีความเชื่อและเชื่อในคำสัญญาของพระเจ้าอย่างสมบูรณ์ค่ะ 그래서요, 이 12정탐이로 갔을 때도요, 다른 사람들은 다 가면 안 된다 할 때 하나님의 말씀을 그대로 듣고 하나님의 주신 땅에 가면 된다. 그들은 우리의 밥이라. 하나님을 굳게 믿었던 사람이었습니다. คือโยชูวานะคะในตอนที่ทั้ง12เผ่านะคะเข้าไปสอดแนมแผ่นดินคานาอันเกือบทุกคนนะคะพูดว่าเข้าไปในแผ่นดินนี้ไม่ได้มีโยชูวานะคะที่บอกไว้ว่าสามารถเข้าไปได้เพราะว่าเป็นแผ่นดินที่พระเจ้าทรงมอบให้เราแล้ว 그리고 결국은 그 땅에 들어갔잖아요. และในที่สุดนะคะโยชูวาก็ได้เข้าไปในแผ่นดินคานาอันซึ่งเป็นแผ่นดินแห่งพันธสัญญาค่ะ 그 가나안 땅은요, 이 천국의 그림자입니다. แผ่นดินคานาอันนะคะเป็นภาพสะท้อนถึงแผ่นดินสวรรค์ค่ะ 여러분, 모세는 모세 그러면 떠오르는 건 율법입니다. โมเสสนะคะอีกอย่างหนึ่งที่เราจะทำให้นึกถึงโมเสสก็คือธรรมบัญญัติค่ะ 여러분, 율법이 우리를 천국으로, 우리를 가나안 땅으로 데리고 들어갈 수 있어요? 못 데리고 들어가요? คือธรรมบัญญัติหรือว่าโมเสสเนี่ยค่ะทรงนำให้เราเข้าไปในแผ่นดินคานาอันได้ไหมคะ 율법이 쌓아온 우리 사람을 율법이 천국으로 데려갈 수 있습니까? 없습니까? ธรรมบัญญัตินะคะนำให้เราเข้าไปสู่แผ่นดินสวรรค์ได้ไหมคะ 돼요, 안 돼요? ได้หรือไม่ได้คะ 율법을 지켜서 천국 갈 사람은 없죠. ไม่มีใครที่รักษาธรรมบัญญัติแล้วได้ขึ้นสวรรค์ค่ะ 자, 같이 읽습니다. อ่านด้วยกันนะคะ เพราะว่าในสายพระเนตรของพระเจ้าไม่มีใครถูกชำระให้ชอบธรรมได้ โดยการประพฤติตามธรรมบัญญัติ เพราะว่าธรรมบัญญัตินั้นทำให้เรารู้จักบาป 여러분, 율법은 죄를 깨닫게 하는 것이지 율법을 지켜서 그 율법이 우리를 약속의 땅 천국으로 데리고 갈 수 없는 거예요.
ธรรมบัญญัตินะคะทำให้เรารู้จักบาปเท่านั้นค่ะ ไม่สามารถนำให้เราขึ้นสวรรค์ได้ค่ะ 누가 우리를 천국으로 데려갈 수 있습니까? 이스라엘 백성들을 누가 데려갔습니까? แล้วใครคะที่นำเราขึ้นไปสวรรค์ได้ แล้วใครคะที่นำชาวอิสราเอลเข้าไปในแผ่นดินคานาอันได้ 누가 돼요? ใครคะ 예수, เยซู 여호수아, โยชูวา 예수. เยซู 믿음으로 그 여호수아, 이 예수님을 통해서 갈 수 있는 겁니다. สามารถไปได้โดยทางความเชื่อผ่านพระเยซูค่ะ 사도행전 4장 12절에 다른 이로서는 구원을 얻을 수 없나니 천하 인간의 구원을 얻을 만한 다른 이름을 우리에게 주신 일이 없음이니라 하였더라. ในผู้อื่นความรอดไม่มีเลย เพราะว่านามอื่นซึ่งให้เราทั้งหลายรอดได้นั้น ไม่โปรดให้มีท่ามกลางมนุษย์ทั่วใต้ฟ้า 바로 약속의 땅, 그 약속의 나라, 하나님 나라에 들어가는 것은 예수님, 바로 예수님밖에 없는 거예요. การที่เราจะไปอาณาจักรสวรรค์หรือว่าอาณาจักรแห่งพันธสัญญาของพระเจ้าได้มีเพียงแค่ผ่านทางพระเยซูเท่านั้นค่ะ 여러분 모세가 천국 못 갔다는 말이 아닙니다. 가나안 땅에 못 간 거예요. แต่ไม่ได้หมายความว่าโมเสสไม่ได้ขึ้นสวรรค์นะคะ โมเสสแค่ไม่ได้เข้าไปในแผ่นดินคานาอันค่ะ 그 가나안은 천국의 모형이잖아요. 모형. 그러니까 율법은 우리를 천국으로 데리고 들어갈 수 없다. 이것을 모형으로 이야기해 주는 거예요. คือกำลังพูดให้ฟังว่าแผ่นดินคานาอันนะคะเป็นภาพสะท้อนเป็นภาพเงาของอาณาจักรสวรรค์ใช่ไหมคะแล้วโมเสสนะคะผู้เป็นเหมือนกับธรรมบัญญัติไม่สามารถนำเข้าไปสู่แผ่นดินคานาอันหรือแผ่นดินสวรรค์ได้ค่ะ 그리고 여호수아가 이스라엘 백성들을 데리고 가나안으로 들어간 것은 바로 예수 그리스도 믿음으로 들어간다는 것을 우리에게 모형으로 그림자로 보여주시는 겁니다. และการที่โยชูวานะคะนำชาวอิสราเอลเข้าไปในแผ่นดินคานาอันแห่งพันธสัญญาของพระเจ้าด้วยความเชื่อได้ เป็นภาพสะท้อนให้เห็นถึงเราสามารถไปแผ่นดินสวรรค์ได้ โดยผ่านทางความเชื่อพระเยซูเท่านั้นค่ะ 자, 우리 오늘 암송이었기도 한데요. 갈레아디아서 2장 16절입니다. กาลาเทียบทที่2ข้อที่16นะคะก็เป็นข้อพระชนะที่เราท่องจำไปในวันนี้ค่ะ 같이 읽겠습니다. เราจะอ่านด้วยกันนะคะ ยังรู้ว่าไม่มีใครถูกชำระให้ชอบธรรมได้ โดยการประพฤติตามธรรมบัญญัติ แต่โดยความเชื่อในพระเยซูคริสต์เท่านั้น เราเองก็ได้เชื่อในพระเยซูคริสต์เพื่อจะถูกนับว่าชอบธรรมโดยความเชื่อในพระคริสต์ไม่ใช่โดยการประพฤติตามธรรมบัญญัติ เพราะว่าโดยการประพฤติตามธรรมบัญญัตินั้น ไม่มีมนุษย์คนใดจะถูกนับว่าชอบธรรมได้เลย 여러분, 그래서요. 사람의 의롭게 되는 것은 율법의 행위, 율법을 지켜서 갈 수 있는 것이 아니라 오직 예수 그리스도를 믿음으로 말미암는다는 것을 우리는요 모세와 여호수아를 통해서 알 수 있는 겁니다. ผ่านเรื่องราวของโมเสสและโยชูวานะคะทำให้เรารู้ว่าไม่มีใครถูกชำระให้ชอบธรรมได้โดยการประพฤติตามธรรมบัญญัติ แต่โดยความเชื่อในพระเยซูคริสต์เท่านั้นค่ะ 여러분, 우리 오늘 배운 것 때문에 이 모세가 가나안 땅에 못 들어갔다고 해서 천국 못 간 게 아니에요. 가나안 땅에 못 들어간 겁니다. 이 모세가요 신약 성경에 보면 예수님께서 변화산 이 푸카오프리안 이 변화산에서 기도할 때 모세가 그 변화산에 오거든요. 그래서 구약 때는 못 들어갔지만 신약 시대에 예수님 계실 때 변화산에 그곳에 왔었어요. 그러니까 천국에 못 간 게 아니고 이스라엘 백성들을 이끌고 가나안에 못 들어간 것은 모형입니다. 그림자. 율법이 우리를 천국으로 이끌 수 없다는 모형으로 생각하면 좋겠습니다. อยากให้เราคิดว่าการที่โมเสสนะคะไม่สามารถเข้าไปในแผ่นดินคานาอันได้ ไม่ได้แปลว่าโมเสสไม่ได้ขึ้นสวรรค์นะคะ เป็นเพียงแค่ภาพจำลองให้เราเห็นเท่านั้นค่ะว่าธรรมบัญญัติไม่สามารถนำเราเข้าไปสู่แผ่นดินสวรรค์ได้เท่านั้นค่ะ 정리해 보겠습니다. มาสรุปกันนะคะ 자, 여호수아는 이스라엘의 군대 장관이었습니다. โยชูวาเป็นแม่ทัพของกองทัพอิสราเอลค่ะ 우리도요 지금 전쟁 중에 있습니다. ตอนนี้นะคะเราก็เป็นคนที่อยู่ในกองทัพค่ะกำลังทำการต่อสู้ในสงครามค่ะ 우리 누구랑 싸우고 있죠? เรากำลังต่อสู้อยู่กับใครคะ 누구랑 싸우고 있어요? สู้อยู่กับใครคะ 만, มาร 로, โลก
랑가이. ร่างกายค่ะ 이 전쟁을 하고 있는데 이 전쟁이 질까봐 두려워할 필요 없습니다. คือเรากำลังต่อสู้อยู่ในสงครามค่ะ แต่ไม่ต้องกลัวว่าเราจะแพ้นะคะ 우리는요 분명 이길 거기 때문에 열심히 싸우면 돼요. เพราะว่าเราจะชนะอย่างแน่นอนอยู่แล้วค่ะ เพียงแค่สู้ค่ะ 두 번째 이 모세의 여호수아는 모세의 수종자였습니다. และโยชูวานะคะเป็นมิตรสหายของโมเสสค่ะ 우리가요 참으로 그 하나님을 가까이 섬기고 또 교회를 가까이 섬기는 것이 필요한 거예요. คือเรานะคะจะเป็นผู้ที่จำเป็นจะต้องอยู่ใกล้ชิดติดสนิทกับคริสตจักรค่ะ 그리고 세 번째 이 여호수아는 하나님의 약속을 온전히 믿은 믿음의 소유자였습니다. และโยชูวานะคะเป็นผู้นำคนใหม่ที่มีความเชื่อและเชื่อในพระสัญญาของพระเจ้าอย่างสมบูรณ์ค่ะ 우리가 말씀을 배우는 것을 그냥 성경 배우는 것에서 끝나는 게 아니라 정말 말씀대로 행해 보는 거예요. 정말 말씀대로 살아보는 겁니다. 그러면 우리도요 승리할 수 있는 거예요. คือในการอ่านพระคัมภีร์ค่ะ ไม่ใช่แค่อ่านแล้วจบไปนะคะ คืออ่านแล้วจะต้องแสดงออกมาผ่านทางการกระทำและนำไปปรับใช้ในการดำเนินชีวิตในทางความเชื่อ เราถึงจะมีชัยชนะค่ะ 오늘 말씀은 여기까지 하겠습니다. เพราะฉะนั้นในวันนี้มีเพียงเท่านี้ค่ะ 감사합니다. ขอบคุณค่ะ